Is it the sunshine calling at us? Everything I did leads to you. Oh, isn't our face so undeniable? Everything we did leads to us. Lovely you, how'd you steal all my heart? And through all the years, you kept it. Oh, my lovely you, how a princess like you, I never dreamed of this day till I met you. 看看你，看看邓错见他媳妇那样，那早把我们兄弟都忘了。 Love is what we are, that you and I have been. Never did I think to ever have you and kiss you. Love is so bright and it feels so unreal. So finally, just let me be your man. 最近有没有人追你？说两句。有，可多人追我了，但是我一个都没记住，都没你长得帅。只看上我的长相了。爷爷，欢迎回国，欢迎回家。 Love is what we are, that you and I have been. Never did I think to 好像变好看了，长开了是不是？谁教你的啊？一点都不像你说的话。回来这一路上想了半天，就只想出这一句。 So finally, just let me be your man. 你们继续聊，都见你好几回了，腻了。走吧。行了，人也看过了，你们继续吧。你这一年比赛排这么紧，肯定跟嫂子没怎么见吧？不过倒也是真的，我哥见他的次数都比我多。行了，要聊也别在这聊，走吧。走。我行李在哪儿？我去拿。我只能送你到这儿了。我们俱乐部有班车，还在等我呢，在疫区。那我送你吧。走吧。刚开始接触，等我一下啊。哎呀，可是俱乐部的人都在车上呢。哥，你怎么来了？来接你啊。你接我？你从来都没有。来接小果。你怎么样？挺好的。啊。快点走吧，不然你妈又要给我打电话了。本来是让俱乐部的司机来接，但怕他看见航班号，发现时间不对，以免说漏了嘴，所以我就来了。你是哥哥，来接也是应该的。应该的。给我吧。你们聊。
怎么回事？一见面就拉人衣服？对了，你有跟你家里人提过我吗？还没有。我哥说的先瞒着，我不告诉你，是怕你会生气，所以没什么事。明天可以见到你吗？明天不行，明天我们全家要去扫墓，还要来好多人。